안녕하십니까. 약초농장 대표 자유인 농초입니다. 예, 겨울에 뗄나무를 좀 많이 준비했었는데 이 뗄나무가 의외로 모자라서 또 장작을 패러 나왔습니다. 예, 오늘은 장작 패기 영상을 한번 찍어 보겠습니다. 이 장작 패기도 그렇게 쉽진 않습니다. 힘들어요. 삽질, 도끼질 뭐 이런 건 다 힘듭니다. 이런 건 어떻게 해야 되려나? 이건 안 ጨ겨지네. 안 ጨ겨집니다. 이거는. 이거는 못 ጨ깁니다. 아이고. 아따. 아따. 옹이가 있으니까 잘 안 ጨ겨집니다. 아이고. 아.
길게 잘라놓은 것 같네. 이게 너무 길어가지고 이게 되려나? 이런 거 너무 길어서 한번 더 잘라야겠습니다. 더워. 안경을 눈 보호 차원에서 쓰니까 너무 덥습니다. 안경을 평소에 쓰던 사람 같으면 괜찮을지 몰라도 저는 평소에 안경을 안 쓰고 사는 사람이라서 안경을 쓰고 뭐 일을 하려니까 눈 주위가 너무 덥습니다. 이렇게 속이 노란 거는 뽕나무입니다. 뽕나무.
속이 하얀 거는 이렇게 속이 노란 거는 뽕나무입니다. 그리고 속이 하얀 거는 참나무고요. 네, 이런 건 참나무입니다. 표고목도 만들고 그러는 참나무죠, 이게. 이 장작 폐기 같은 것도 뭐 운동 삼아 슬슬 한다고 해도 4, 50대 같으면 그게 맞는 말 같습니다. 그런데 70대에서는 좀 무리가 갑니다. 제가 올해 71살입니다. 그래 뭐 이렇게 건강하게 일할 수 있는 건 항상 감사하게 생각하면 네, 오늘도 뭐 떨리는 못하지만 꾸준하게 열심히 노력해 보겠습니다.
요거까지만 좀 패고 좀 쉬었다가 다시 장작을 패겠습니다. 자. 그래도 뭐 나무가 잘 쪼개지니까 그럭저럭 할만합니다. 어려서부터 도시 생활만 하다가 이렇게 들어와서 이런 일을 해보니까 참 보통 뭐 만만한 일이 아닙니다. 뭐 남들이 다 하니까 나도 합니다만은 뭐 이렇게 쉽고 만만한 일은 아닌 걸로 보입니다. 쉬면서 여러분과 작별을 하려니까 그게 또 아쉬워서 한tum을 더 패봅니다. 자, 그러면 다음에 더 좋은 모습으로 여러분을 찾아뵐 것을 약속드리며 오늘은 이만 여기서 줄이겠습니다. 감사합니다.